ও বান্দা, শোনো, সামান্য এদিক ওদিক বেশ কম অনর কারণে আদমত্তুন হাওয়ারে জুদা গরি দিলাম। বান্দারে, দুনিয়ার জমিনত আঁর নিয়ামত হাই, এদিক গুনাহ গরনর ফরেও আঁই খোদা তোঁয়াত্তুন তোঁয়ার বউরে জুদা গরি ন দির, তোঁয়ার সংসাররে ভাঙ্গি ন দির, তোঁয়ার সংসাররে আলাদা গরি ন দির, তোঁয়ার স্ত্রীরে মারি ন ফেলার, তোঁয়ার স্বামীরে মারি ন ফেলার, স্বামী স্ত্রীরে জুদা গরি ন ফেলার। চতুর্থ নম্বর, আল্লাহ আদম নবীরে 300 বছর, মতান্তরে 350 বছর গোটা দুনিয়া হাঁদাই হাঁদাই আরাফাতর ময়দানত লই যাইয়েনে তওবা গরে মাফ গরাইয়ে দে। আঁর নবী হদ্দে, আল্লাহ, আঁর উম্মত গুনাগার, সারা পৃথিবীর জমিনত আঁর উম্মত থাইবো, গরিব মানুষও থাইবো, জমিদারও থাইবো, যারাত্তে ধন সম্পদ থাইবো, তারা ভিসা পাসপোর্ট বানাই মক্কার জমিনত, আরাফাতর জমিনত উপস্থিত অইত ফারিবো। মইশখালীর, বড় মইশখালী লাকুয়ার ডেলর মধ্যে ওদের মানুষ থাইবো দে গরিব মানুষ, ইতারা টিয়া হরচ গরি ভিসা পাসপোর্ট লাগাই আরাফাতর ময়দানত আইত ফাইত্তো ন। আল্লাহ, ইতারার বেলা তুঁই কি গরিবা? আল্লাহ হদ্দে, বন্ধু, আদম নবীত্তুন আরাফাতর ময়দানত আ ফইজ্জে দে, মইশখালীর মানুষত্তুন, সারা পৃথিবীর মানুষত্তুন যারা গরিব মানুষ আছে, ইতারাত্তু ভিসা লাইগতো ন, পাসপোর্ট লাইগতো ন, টিয়া লাইগতো ন, সম্পদ লাইগতো ন, বিমান ভাড়া দেন ফইত্তো ন, জাহাজ ভাড়া দেন ফইত্তো ন। ও বন্ধুরে, যারা যেই প্রান্তত থাকোক না কেন, অনে নবীর নাম মানলে, হাজ নিয়তে যদি আঁই খোদার দরবারত তওবা গরে, মইশখালীর লাকুয়ার ডেল জমিন ইয়ানরে, আঁর গুনাগার গরিব বান্দা ইবাল্লা বুলি আঁই খোদা আরাফাতর ময়দান বানাই দিয়ুম।